여기 한 팀씩만 들어오죠. 안 돼. 한 팀씩. 저기 코로나 때문에 손님을 지켜야 돼요. 여기 써있어 그러면 6개. 형이 괜찮잖아. 저거 좀 풀어주세요. 네? 여보, 에어컨 좀 풀어줘요. 에어컨 좀. 안 풀어. 여기 갔다. 백종원 요원이 2만원치 사가길래 아 나도 2만원치 살아야겠다 했는데 1인당 3개씩이라고. 아, 그때는 손님이 조금 누워 계셔갖고. 그래서 저도 그거 보고 아 한 2만원치는 살아야지 그래야지 150kg를 왔는데 2만원은 살아야지 했는데 그때는 손님이 조금 불렸어요. 그게 짧고. 오후도 거의 전에 손님이 나 근데 사장님이 거의 힘드실 거예요. 이거 가져갈게. 아, 그거 주세요. 이거 집에 가져갈게. 이게 항상 이 손가락 올리면 좋아요. 아, 여기. 거기 언니 아직 안 가져오신 건가? 잠깐만. 그런 거. 소주가 많이 나가지고 아니요. 아무나 없으셨어요? 6개요. 네. 축하드립니다. 아, 그래요? 네. 마스크 하셔야 돼. 우리 먼 시간에 그건 마스크 하세요. 그냥 이거 좋은 거 하세요. 안 돼요. 안 돼요. 마스크는 가까이 오지 말라고. 저희 거 대신 6개. 네네. 코로나 지키지. 사장님. 앉으셔도 돼요. 여기 뒤에 두 분 계신데, 누구 거? 왜 이렇게? 우리 저희 6개. 6개? 만원 때문에. 만원 했잖아. 그 차길이가 좀 잘라놓은 것 같아. 4,000원 주면 되죠. 여기 우리 BF. 이거 6개 맞아요? 3개. 아니요. 저희 여기 6개? 그러니까 3개씩 맞지? 3개. 우리 거. 그건 우리 거. 6개. 여기 뒤에 거 거. 저희 거의 6개. 마스크 때문에 못 저희가 들어와서. 돈 여기요. 그래요. 얘는 진짜 많다.
헛떡집 재료가 소진되었습니다. 죄송합니다. 양해 부탁드립니다. 양해. 그래서 기준이 된거 들고 있어요. 네, 어려우셔서 기준 끝났습니다. 오늘 잘하네, 동생. 아침에부터 덮었어. 어떻게 그거까지 행복하겠다. 저 하기만 해도 엄마 안 무서워. 맛있잖아. 아유, 어떡할까. 이다 나를. 아유, 일단 내가 줄을 끊을까? 거기서 와서? 야, 커피 카페가 끝났는데 어떻게 커피 한다고 했대. 그래도 이게 반죽이 많았었는데. 일단 바꿔봐요. 일단 해놓고 줘야지. 점심은 진짜 7시간을 쓰이나? 안 돼, 너무 힘들었어. 싫어진다. 밥을 수만 열사들은 있었는데. 아니, 나는 떨어졌는데. 아니, 이쪽이 안 보이겠네. 다른 줄 알았지. 아니, 어디서 다 그냥 다 모시고 왔었어. 어디서 모시고 온 거야? 아니, 이쪽이 안 보이는데 끝난 줄 알았어. 죄송해요. 7시까지는 드리는데 그 이후면 1인당 하나씩밖에 못 드려요. 죄송합니다. 하나씩에도 아빠요? 원래 아까 끝났어요. 나는 지금 사고기 해봐가지고 180년 할인 그 얘기를 하지 마시고. 내가 잘못 갖고야 거기 앞에 있어. 아니야, 내가 얘기할게. 거기 줄 서고 있는데 1호명이가 안 주면 텍스트로 해야 되고 있지. 사람 많아서 조심할 때는. 나 근데 일산 평택 어디라고 했죠? 인천. 그래서 선호사님 오늘 볼 일이 있어가지고 내려갔다가 겸사 왔거든요. 올려요? 네. 그 정도였습니다. 한 팀씩만. 저희 한 팀씩만. 네. 여기 필필해 갖고 많이 시끄러우시면 뚜루돌. 잠시만요. 4개 들어가요? 네? 3개요? 9개. 9개요? 하나 시간이면 되잖아. 하나만 그때 나오면 집에 가져갈 건데? 아직 컵에 놔둬요? 아니, 포장. 다 포장으로요? 네. 9개요? 네. 무슨 거 많으시네요. 아침에 왔어요. 아침에 오셨어요? 네, 9시 반에. 이거 쓰신 분들. 네. 죄송합니다. 너무 늦게 해주셔서. 다 포장이잖아요? 네.
나갔어요. 네. 기분이 느낀 거 있고. 물이 있어요.